등산을 하다가요. 네. 올라가다가 보니까 검은 게 있어요. 저기 보이잖아요. 어! 등을 지고 있잖아요. 네. 어제도 유마치 갖다 줬어요. 오. 살코기만 여기 좀 달려가지고 왔거든요. 네. 갖다 주면 허겁지겁 먹을 거예요. 먹어. 잡아줄게. 먹어. 네, 아이고. 네. 아이고. 힘들어. 날개를 다친가 봐요, 날개. 일어나봐. 독수라, 일어나봐. 지금 많이 탈진한 상태네요. 날개가 아주 굴절됐네요. 오른쪽 날개가. 벌써 됐어? 그러니까 얘가 비상은 못하고 아 이건 완전히 깨졌네 뼈가 거의 다 그냥 반이 이게 괴사가 돼가지고 부패가 된 거지 지금. 그 사고 현장을 이제 도착하니까요. 주변 야산에 고압선 전류들이 많이 있죠. 그 전선. 거기 이제 범상하다가 거기 이제 충돌한 개체로 추정이 됩니다. 굉장히 힘든 생활을 하고 있어요. 일단 또 국내 오는 개체들은 대개 3년 차 미만의 어린 개체들입니다. 경험도 없고 아직 비행력도 확보가 안 된 친구들이 많죠. 고공으로 비행하면서 그 고압전선 충돌하는 개체가 꽤 있고요. 그 다음에 이제 아사한 개체들도 많고요. 방사가 안 됩니다. 연구장에 있죠. 그래서 저희 명을 달 때까지 저희랑 같이 있거나 이렇게 얘기했죠. 얘 만약에 발견이 안 됐으면은 그 산에서 그대로 동사나 아마 굶주려가지고 못 살았었겠죠. 예, 그래도 그나마 지금 다 날개는 부러졌지만은 사는 데는 지장 없을 것 같아요. 독수리 같은 경우는 스스로 이렇게 잡아먹지를 못하고 죽은 사체를 먹는 그런 새이기 때문에 과거에는 양계장이나 아니면 양돈장이나 또 이렇게 그 소 키우는 데서 그 폐사된 것들을 다 이렇게 퇴비장에다 버려서 퇴비를 피면 그 사체들이 나오면 그 사체를 먹고 살았는데 이제는 그게 이제 법적으로 거의 금지가 돼 있어요. 그래서 이제 독수리들이 먹고 살 수가 없게 된 거죠. 작년에 한 20-30마리 왔는데 올해는 지금 최대 개체수가 80수 정도 지금 독수리가 와 있습니다. 열심히 주면 내년에는 100마리 이상 올 수 있을 것 같습니다. 사람의 편익도 중요하지만은 같이 공존하는 야생 동물과의 관계도 다시 한번 평가해 볼 필요가 있다고 봅니다. 간섭 안 하면 굶어 죽어요. 결국은 멸종 온다는 거지. 인간과 자연이 공존할 수 있는 그런 세상이 돼야만이 인간도 행복해지는 거예요. 예.